पश्चिम बंगाल के नदिया जिले के अड़ंघाटा इलाके में जबरन वसूली न देने पर एक महिला के साथ मारपीट और छेड़खानी का गंभीर मामला प्रकाश में आया है। इस घटना में आरोप की सुई स्थानीय तृणमूल कांग्रेस के कुछ कार्यकर्ताओं की ओर घूम रही है। पीड़ित महिला ने अपनी शिकायत में बताया कि वह घर में अकेली रहती है। आरोप है कि इलाके के कुछ लोग जो खुद को सत्ताधारी दल का कार्यकर्ता बताते हैं, काफी समय से उनसे तोला की मांग कर रहे थे। महिला ने जब पैसे देने से साफ इनकार कर दिया तो आरोपियों ने उन पर हमला बोल दिया। महिला का आरोप है कि पैसे न मिलने पर गुस्साए आरोपियों ने उनके साथ केवल मारपीट ही नहीं की बल्कि उनके साथ अश्लीलता की हदें पार करते हुए छेड़खानी भी की। घटना के बाद पीड़िता काफी डरी और सहमी हुई है। पीड़ित महिला ने इस भयावह घटना के संबंध में धानतला थाना में लिखित शिकायत दर्ज कराई है। पुलिस ने मामले की गंभीरता को देखते हुए जांच शुरू कर दी है। पुलिस सूत्रों का कहना है कि आरोपियों की पहचान की जा रही है और कानून के मुताबिक सख्त कार्रवाई की जाएगी। इस घटना ने एक बार फिर राज्य में महिलाओं की सुरक्षा और कथित तुलाबाजी की संस्कृति पर सवाल खड़े कर दिए हैं। কারা মেরেছে? জয়দেব, উত্তম আর রাকেশ আর আচ্ছা, তারা কি কোনো রাজনৈতিক দলের সাথে যুক্ত? না, ওরা মস্তানি করে খায়। কোনো রাজনৈতিক দলের ছত্রছায়ায় কি রয়েছে? না, ওরা সেরকম কিছু না, কিন্তু ওদের পেশায় মস্তানি করে খায়। মস্তানির সঙ্গে ওদের হচ্ছে লিঙ্ক আছে। ওরা এই মস্তানি করেই ওরা চালায়। সাধারণ মানুষের মাথায় রিভলভার ঠেকিয়ে ওই ভয় দেখিয়ে এরকমভাবে ওরা পয়সা আদায় করে, মারধর করে, সাধারণ মানুষের উপর অত্যাচার। কতদিন ধরে আপনার শারীরিক নির্যাতন করছে? গত বছর আমাকে মেরেছে, অত্যাচার করেছে, ভয় দেখিয়েছে, আমাকে পুলিশের কাছে যেতে দেয়নি। এবারও তাই করেছে, কিন্তু এবার যেভাবে আমাকে মেরেছে মনে হয় না যে আমি বেশি দিন বাঁচব। আমার শরীরের অবস্থা খুব খারাপ লাগছে। আমি ভেবেছি যে মরেই তো যাব, তবে আমি এবার প্রশাসনের কাছে গিয়েই আমি মরব। তবে আমি এতদিন অভিযোগ জানাননি কেন? কারোর ভয়ে? ভয়ে। ওরা আমাকে কাদের ভয়? ওদের ভয় দেয়, ওরাই ভয় দেখায় আমাকে। ওই অসীম কাজের ব্যবসা করে। অসীম ও বলে আমার অনেক দূর হাত আছে, আমাকে আমার সঙ্গে লড়াই করে পারবি না, আমাদের সঙ্গে তোরা কিচ্ছু করতে পারবি না, আমার অনেক দূর হাত আছে, আমার কিচ্ছু করতে পারবি না। ও ওপেন গাঁজার ব্যবসা করে, ওর অনেক পয়সা কড়ি আছে। ও ওরকম ভয় দেখায় আমাকে, ভয় দেখিয়ে রাখে। আর ঠিকমতো। আচ্ছা, আপনার পরিবারে কে কে আছে? পরিবারে বলতে আমি একাই বাড়িতে থাকি। আপনার স্বামী? আমার স্বামীর সঙ্গে আমার কোনো রিলেশন নেই। আমি স্বামীর সঙ্গে আমার কোনো কথাবার্তাও হয় না। আমি তার কাছে যাই না, সেও আমার কাছে। আপনি বাড়িতে একাই থাকেন? আমি বাড়িতে একাই থাকি। এই ঘটনাটা কবে ঘটেছে? শেষ ঘটনাটা কবে ঘটেছে? 20 তারিখে বিকাল 3টের সময়। আচ্ছা, হাসপাতালে কবে ভর্তি হয়েছে? হাসপাতালে ভর্তি হয়েছি গতকালকে। আমাদের লোকাল হসপিটালে নিয়ে যাওয়া হয় আমার অতিরিক্ত শরীর খারাপ দেখে। তারপর ওরা আমার কন্ডিশন খারাপ দেখে আমাকে এখানে এসে মাথার স্ক্যান করা হয়, পেটের আলট্রাসাউন্ড করা হয়, আরও অনেক কিছু বাকি আছে সেগুলো অভিযোগ কবে দায়ের করেছেন? অভিযোগ করা হয়েছে সেই দিনে আমি পুলিশের কাছে গেছিলাম। পুলিশের পক্ষ থেকে কি জানানো হয়? আমাদের পুলিশ ফাঁড়িতে করা হয়েছে। পুলিশের পক্ষ থেকে কি বলা হয়? পুলিশের বক্তব্য, আমি যখন গেছি ওই অবস্থায় ছেঁড়াবোড়া জামা কাপড় নিয়ে সে পুরো বিধিখিস্তি অবস্থা আমার। তখন আমি অজ্ঞানের মতো সেই খুঁড়াতে গেছি, আমার পা খুঁড়া করে দিয়েছে, আমি হাঁটতে পারছি না। তারপরে ওরা বলে তুমি মেডিকেল করো। এবার মেডিকেল করতে যাওয়ার পরে ওরা আমাকে নজরে রেখেছে, পুলিশের কাছে যেতে দেয়নি। তারপর ওখানে আমি সাহস করে তারপরেও আমি গেছি। যাওয়ার পরে ওরা এফআইআর লিখে এখনও পর্যন্ত তার কোনো অ্যাকশান নেয়নি। ওরা বুক ফুলিয়ে ঘুরে বেড়াচ্ছে। আরও আজকে সকালবেলা আমাকে ফোন করে হুমকি দুমকি দেখিয়েছে অসীম, যে এবার তুই আরংঘাটা আসলে তোকে আরংঘাটায় থাকতে দেবো না, এবার আরংঘাটার থেকে তোকে উধাও করে দেবো। এইভাবে সকালবেলা আমাকে হুমকি দুমকি দিয়েছে ফোন করে। আপনার নাম? মিঠু রায়। বাড়ি আরংঘাটা। नदिया से ब्यूरो रिपोर्ट, पीवीटीवी न्यूज।
रानीगंज में इतने लग्जरी रूम, वो भी इतने कम प्राइस में। सो मैं बात कर रही हूँ रानीगंज के NSD रोड में लोकेटेड होटल अतिथि इन के बारे में। यहाँ पे आपको फैमिली, फ्रेंड्स और कॉर्पोरेट के लिए रूम्स मिल जाएंगे, वो भी सिर्फ 1500 स्टार्टिंग प्राइस में। यहाँ पे आपको सुपर डिलक्स रूम, ड्यूलेक्स रूम, रेगुलर रूम के साथ साथ प्योर वेज रेस्टोरेंट, जहाँ से आप अपने रूम तक टेस्टी फूड ऑर्डर्स कर सकते हैं। ये होटल हाइजीनिक और क्लीन होने के साथ साथ 27 हेल्पिंग फैसिलिटी भी देती है। हाई स्पीड वाईफाई, टीवी विद फुल्ली AC इंटीरियर, 24/7 रूम सर्विस, गुड एम्बियंस, क्लीन कबर्ड्स, सेपरेट गीजर फैसिलिटीज, क्लीन वॉशरूम्स, स्मोकिंग एरिया। अगर आपका भी प्लान है रानीगंज में स्टे करने के लिए, तो आपके लिए ये एक अच्छा ऑप्शन हो सकता है। आप यहाँ पर रूम ऑनलाइन प्लेटफॉर्म मेक माई ट्रिप से भी बुक कर सकते हैं। अगर आप मेरी वीडियो दिखाते हैं तो आपको मिलेगा एक्स्ट्रा 20% ऑफ। अतिथि इन होटल आपको रानीगंज स्टेशन से 5 मिनट वॉकिंग डिस्टेंस पे मिल जाएगा। और इन्फॉर्मेशन के लिए आप इन्हें कॉल भी कर सकते हैं। थैंक यू फॉर वॉचिंग।